ชีวิตของทุกคนเริ่มต้นด้วยลมหายใจเนาะ ตั้งแต่ออกมาจากท้องแม่มาก็เริ่มต้นจากลมหายใจ กินลมหายใจละมากที่สุด แต่ว่าทุกคนบ่รู้จัก บ่เข้าใจนะ แล้วก็ชีวิตก็ต้องจบลงด้วยลมหายใจเหมือนกัน เริ่มต้นด้วยลมหายใจ หมดไปก็ต้องด้วยลมหายใจ คือตาย แต่ว่าสัตว์โลกทั้งหลายที่บ่ฮู้คุณค่าของลมหายใจ ก็แค่ว่าตายแล้วก็ไปเกิดใหม่ เปลี่ยนรูปเปลี่ยนร่างใหม่ ไปตามใจ ไปตามจิต ไปตามสิ่งที่คิด คิดถึงสิ่งใด ตัวนั้นแหละก็สิเป็นที่รองรับแห่งการเกิด เรียกว่าภพ แต่ว่าตัวภพแท้มันคืออารมณ์เด้ บาดนี่ อาศัยรูปที่ไปคิดถึงก่อน อาศัยสถานที่นั้นๆ ไปคิดถึง มโนนึกภาพจินตนาการ ก่อเกิดอารมณ์ความรู้สึกพอใจและบ่พอใจ เป็นไปตามรูปนั้น ที่เจ้าของอยากให้มันเป็น อยากได้กับอยากเป็น วิญญาณเกิด หมายถึงความรู้สึกพอใจและบ่พอใจ อันนั้นแหละ เอิ้นว่าไปเปลี่ยนรูปเปลี่ยนร่างใหม่ อยู่ในผืนดินผืนนาก็ว่าไป แต่ว่าสิเข้าไปในลูกหมูบ่ ลูกหมาบ่ หรือสิเข้าไปในขี้หรีดแมงคามแมงขี้นูน ลูกเป็ดลูกไก่บ่ ขี้เกี้ยมแมงงอด จิ้งกับแก้บ่ หรือสิไปหยัง อันนี้ต่างหาก นี่ต่างหาก นั่นแหละ จั่งว่าชีวิตของสัตว์ทั้งหลายก็เริ่มต้นด้วยลมหายใจ ดับไปด้วยลมหายใจ แต่ว่าตายก็ตายด้วยลมหายใจ เปลี่ยนภพเปลี่ยนภูมิใหม่ไปเรื่อยๆ เรื่อยๆ เพราะว่าบ่มีธรรมะ บ่ได้ยินได้ฟังธรรมะ บ่เข้าใจชีวิต บ่เข้าใจความจริง บ่ถึงความจริง คนที่ขาดธรรมะนั่นบ่มีทางดอก ที่สิไปหาทางพ้นออกจากการเวียนว่ายตายเกิดได้ บ่มีทางเลย นอกจากว่าเฮาต้องเป็นผู้รักษาทรัพย์ทั้งห้าเอาไว้ ทรัพย์ทั้งห้า ศรัทธาตั้งมั่น บ่หวั่นไหวกับพระรัตนตรัย ศรัทธา มีความเชื่อมั่นในเรื่อง ในกรรม ในผลของกรรม เชื่อความจริงโดยธรรมชาติ ความจริงโดยอาศัยการได้ยินได้ฟัง อาศัยปัญญาที่พระพุทธเจ้าแบ่งปันออกมา พุทธเจ้าแนะนำให้เฮาออกมานั่นแหละ เรียกว่าอาศัยตัวนั้น ศรัทธานี่ต้องตั้งมั่น บ่หวั่นไหวกับพระรัตนตรัย จาคะก็มีความเสียสละออก ตัดออกจากความเป็นเจ้าของด้วยจาคะ เหมือนกับว่าให้ทานบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่มุ่งการสั่งสมในความอยากได้และอยากเป็นใดๆ ทั้งสิ้น นี่ ศีล สุตตะ ว่าไปตอนนี้ แล้วก็ปัญญา รวมแล้วมันก็สิในอันเดียวกันนี่แหละ เพียงแต่ว่าแยกย่อยออก ว่าศรัทธา จาคะ ศีล สุตตะ และปัญญา รวมแล้ว ถ้าเฮาบ่ได้ยินได้ฟังธรรมจากพระพุทธเจ้าเป็นผู้แสดง ห้วงน้ำแห่งผู้รู้ หรือห้วงจักรวาลแห่งผู้รู้ที่ครอบคลุมในความรู้ทั้งเบิด เลยเอิ้นว่าพุทธเจ้า รู้เบิดทุกอย่าง เฮาก็เลยต้องอาศัยการได้ยินได้ฟัง สุตตะ เรื่องเล่า เพิ่นให้แนวคิด เพิ่นให้นัยยะ นั่นแหละ ว่าถ้าผู้ใดก็ซ่างตั้งมั่นบ่หวั่นไหว มั่นคงเฉพาะพระรัตนตรัยเท่านั้น แค่นี้มันก็ห่างไกลอบายแล้ว บ่หาแต่บรรลุหยัง มันห่างเองดอก เหมือนพระมหานามะนั่นแหละ พระมหานามะ เพิ่นบ่เข้าใจว่าเพิ่นกำลังปฏิบัติธรรมอยู่ พอเพิ่นบริหารบ้านเมือง หลังจากพระมหานามะนี่มาบวชอยู่ปีหนึ่งกับพุทธเจ้า พุทธเจ้าสั่งสอนวิธีบริหารบ้านเมืองโดยใช้ทศพิธราชธรรม หรือทรงพรหมวิหารสี่นั่นเอง อันหนึ่งว่าให้บริหารแบบนี้ ให้มีเมตตาเสมอกัน อย่าลำเอียง อย่ามีฉันทาคติ อย่าลำเอียงเพราะเกลียด ลำเอียงเพราะรัก บ่ต้องให้มีแนวแบบนี้นั่นแหละ เพิ่นบ่เข้าใจว่าเพิ่นปฏิบัติธรรมอยู่ พุทธเจ้าเข้าไปสู่วัดหยังละ นิโครธารามอิหยังเพิ่นนั่นแหละ หรือตโปธารามนี่แหละ เป็นวัดที่อยู่ในกรุงกบิลพัสดุ์ที่พ่อเพิ่นสร้างให้นั่นแหละ นะ อันนี้หมายถึงพ่อเพิ่นตายแล้วเด้นี่ จักวัน เพิ่นก็เลยไปเว้าว่า ข้าพระองค์บ่ได้ระลึกนึกถึงพระศาสดา บ่ได้ระลึกนึกถึงพระพุทธพระธรรมพระสงฆ์เลย เลยวิตกกังวลว่า เมื่อแตกกายทำลายขันธ์แล้ว ไปสู่ปุเรภพชาติ คติของข้าพระองค์นี่สิเป็นแนวใด ว่าซั่น เพิ่นบอกมหานามะ อย่าไปคิดกังวลแนวนั้นเลย ที่มหาบพิตรปฏิบัติอยู่นี่ อันนี้แหละเรียกว่าเป็นผู้ถึงธรรม เป็นผู้ปฏิบัติธรรม ได้เที่ยวไปดูแลความสุขความทุกข์ยากลำบากของหมู่เหล่าประชาชน บ่บอกก็ว่าได้เที่ยวไป เห็นคนทุกข์คนยากคิดแบบใดก็มีความเมตตาสงสาร บ่อยากให้ผู้ใดมาทุกข์ยากลำบากเลย หาวิธีซ่อยเหลือเขาบ่ หาวิธีอยู่ แล้วผู้อิจฉาริษยาไผอยู่บ่ บ่เคยอิจฉาริษยาไผ ของบางอย่างที่เฮาบ่อาจสามารถซ่อยเหลือเขาได้ อย่างเช่นคนป่วยก็ซ่อยได้ส่ำหนึ่ง แต่ว่าอย่างเช่นคนตายนี่ซ่อยบ่ได้เลย เป็นใดก็เลยมีแต่วางจิตอุเบกขา อันนั้นแหละขึ้นชื่อว่าผู้ประพฤติธรรม ก็เลยว่าบ่ต้องห่วงดอกในคติที่ว่าถ้าตายไปแล้วสู่สัมปรายภพชาตินั้น เธอย่อมเป็นผู้ขึ้นสู่ที่สูง มีเทวดาและมนุษย์เป็นต้นอยู่แล้ว นี่คือความที่มาในความกังวลของมหานามะ ก็ลูกพ่อเดียวกันก็คักนั่นแหละ พระมหานามะก็ดี ลูกพ่อเดียวกัน ตอนนี้สิเว้าท้าวย้อนความหลัง เกี่ยวกับเรื่องของกรรมและการให้ผลของกรรม แต่สิพูดถึงแล้วว่า เริ่มต้นเอาตรงที่ว่าผู้ที่เขามาบวชนำพระพุทธเจ้ามีพระอานนท์แน่ มีเทวทัตแน่ละ มีหลายอยู่หรอก ในห้าองค์นั่นแหละ มีอุบาลี พระอุบาลีแน่ ช่างตัดผม วันนี้มาบวช พระมหานามะก็มาบวชเหมือนกัน มีพระอนุรุทธะ มีมหานามะนี่แหละ มหานามะมาเรียนเอาศาสตร์และศิลป์วิชาการปกครอง หรือเรียกอย่างว่าจตุศาสตร์ 16 อย่าง วิชาชีพต่างๆ ในการปกครองโลก ปกครองคน ปกครองมหาชน ปกครองโดยธรรม อันนี้บ่รายละเอียดออกไป จื่อบ่ได้ มัน 16 อย่าง แต่ว่าจื่อได้แต่ว่าต้องทรงพรหมวิหารสี่นั่นเอง อันนี้มีอยู่ในหั้นอยู่แล้ว ต่อมาก็หมายถึงว่าพ่อเพิ่น พระเจ้าสุทโธทนะนั่นเอง ป่วยใจสิขาดสิตาย แต่มีความกังวลอยู่เรื่องหนึ่ง มีความกังวลอยู่เรื่องว่าผู้ใดสิเป็นผู้สืบทอดราชบัลลังก์อันนี้ ม้าเร็วก็มาบอก เพิ่นก็เลยพากันเดินทางกลับไป เลยปลอบใจผู้พ่อเพิ่นเองนั่นแหละ เพื่อให้เลือก เพื่อให้ฟื้นสติขึ้นมาให้อยู่ในปัจจุบัน ก็เบิ่งแล้ว พระพุทธองค์ก็อยู่เทิงบนศีรษะ พระโมคคัลลาอยู่ซ้าย พระสารีบุตรอยู่ขวา พระอนุรุทธะอยู่ระหว่างท่ามกลาง พระอานนท์อยู่ระหว่างท่ามกลางซ้ายหรือขวา พระราหุลอยู่ทางฝ่ายเบื้องพระบาท นั่นสิ ส่วนมหานามะก็ยืนอยู่ข้างๆ นั่นแหละ แต่ว่ามีความกังวลอยู่เรื่องเดียว ตอนนั้นเทวทัตบ่ทันบวชดอก มีความกังวลอยู่เรื่องเดียว ว่าไผสิมาปกครองสงสารประชาชน ถ้าได้คนบ่ดีมาปกครองประชาชนต้องลำบากแน่ พุทธเจ้าเลยตัดสินให้เอาอันมงกุฎประจำพระราชานั่นแหละ ใส่มือให้พระเจ้าสุทโธทนะ แล้วก็เลื่อนมหานามะมา มหานามะก็เข้ามา มาแบบงงๆ แบบบ่ได้คิดว่าสิได้เป็นกษัตริย์ นั่นแหละ แต่ว่าเพิ่นก็เคารพความตัดสินใจของพุทธเจ้า แล้วก็เป็นที่พึงพอใจพร้อมนะ ก็เลยเอาเครื่องทรงกษัตริย์สุบใส่หัวให้ เพิ่นก็เลยสบายใจนี่ บ่คลายความกังวลออกล่ะ คลายความกังวลออก ต่อไปก็เพิ่นก็บอกให้เปิดหน้าต่างเด้บัด เปิดหน้าต่างออก หม่องใดมันมีต้นไม้สีเขียว เพิ่นเรียกสติ พ อใหญ่สุทโธทนะ เห็นสีเขียวบ่ เห็น เห็นตถาคตบ่ เห็น แล้วมันก็เว้า พระอานนท์ก็เป็นส่วนหนึ่งของแข้งขาของพ่อเพิ่น พระอนุรุทธะก็เป็นส่วนหนึ่งในแขนขาร่างกายในเลือด ก็ว่าไป ไล่ไป ไล่ไป เพิ่นเรียกสติขึ้นมา ก็เลยว่าเห็นสีเขียวบ่ เห็น แต่ว่าตอนนี้ ตรงนี้ เดี๋ยวนี้ ขณะนี้ อยู่ตรงหน้าไผ อยู่ตรงหน้าพระศาสดานั่นแหละ เพิ่นก็เลยเอามือลูบบนศีรษะ ผู้นี้ก็ลูบแขน พระโมคคัลลา พระสารีบุตรก็ลูบแขน ลูบขา พระอนุรุทธะ พระมหานามะ พระอานนท์ พระราหุลก็ลูบ หมายถึงว่าเฮ็ดให้รู้สึกโตนั่นแหละ ก็เลยว่าเราจะหายใจไปพร้อมๆ กัน นั่น พระพุทธเจ้าแสดงธรรมก่อน แต่ว่าบ่มาก เมื่อแสดงธรรมแล้ว ก็เลยว่าเราจะหายใจพร้อมๆ กัน หายใจเข้าออกนี่แหละ สุดท้ายแล้วก็ตาย ก็บรรลุอรหันต์ สิ้นใจในขณะที่สิ้นใจพร้อมกันกับการบรรลุอรหันต์ นี่คือยกดึงมาอย่างหนึ่งเด้อ บัดนี้ คนที่ได้ฟังธรรม คนที่ได้ฟังธรรมก่อนสิตาย มีโอกาสบรรลุถึงขั้นอรหันต์ก็ได้ หรือบ่อรหันต์ก็อนาคามีก็ได้เด้อ นี่คือฟังธรรมก่อนตาย แต่ว่าต้องอาศัยลมหายใจเป็นเครื่องตัดความคิด เนี่ย จั่งว่าคนป่วยเด้อ เปิดธรรมะให้ฟังโลด มันสิสูนจั่งใดก็ซ่างมัน ผู้บ่มักก็ดีเนาะ แต่ว่าส่วนมากคนบ่ค่อยมีธรรมะอันที่ นี่ก็เหตุการณ์หนึ่งที่ว่าฟังธรรมก่อนตาย เข้าใจดีแล้ว เข้าใจในธรรมชาติว่าบ่มีผู้ใดฝืนได้แล้ว เพิ่นก็แสดงเรื่องทุกข์ เฮากำหนดรู้ เกิดเป็นหยังก็ทุกข์ตั๊ว เนี่ย กำหนดรู้ว่ามันเป็นทุกข์จั่งซั้นจั่งซี้ก็ว่าไป สาเหตุแห่งทุกข์คือความอยากตั๊ว ส่วนความสิดับทุกข์ได้ เพิ่นก็ตัดเข้าสู่ลมหายใจเลยเด้ บ่เทศน์หลาย นั่นแหละ พยายามอยู่กับลมหายใจ ใจขาดไปกับลมหายใจนั่นเอง ก่อนที่ตายยังมี บัดเพิ่นลาพระพุทธเจ้าก่อนพุ้นเด้ เพื่อสิเป็นการยืนยันว่าเพิ่นบรรลุอรหันต์ มันจักว่าล่ะ เพิ่นลุกขึ้นมาก่อนเด้ มากราบก่อนพุ้นเด้ ทีนี้ลูกขอลาเด้ จากพ่อกลายเป็นลูก อยากว่าล่ะ ลูกธรรม อยากว่า จั่งซั้นแหละ ลา แล้วก็คอยจับลมหายใจ พอดีกับใจขาด เดียวกันเลยกับเป็นอรหันต์นั่น นี่แหละคือข้อดีอันหนึ่งนะ ในการฟังธรรมก่อนตาย นี่คือจับเอาเด้อ จับเอาประเด็น รับรองว่าบ่มีไผซอยไผได้ก็แล้วกันล่ะ รับรองเท่าใดล้านเปอร์เซ็นต์ เท่าใดโกฏิ เท่าใดหยังเอาเบิด บ่มีไผซอยกันได้ บัดสิตาย มีแต่ให้คำแนะนำในการปลอบประโลมใจตัวเองเท่านั้นแหละ เจ้าของต้องพึ่งตนเองเท่านั้นละบาดนี่ นี่ก็ตัวอย่างหนึ่ง ตัวอย่างสองก็คือ นายโจรคราช พระสารีบุตรไปเทศนาเอาเด้นั่น นายโจรคราชก็ตายในลมหายใจ ตำราก็ว่าไว้ว่าเพิ่นบรรลุอนาคามีเด้นั่น นายโจรคราช ประวัติตั้งแต่เริ่มใหญ่ขึ้นมาแล้ว ลักอยู่ลักกิน ใหญ่ขึ้นมาอีก มีกำลังมากขึ้น แล้วก็เกิดว่าไปเป็นโจร ไปปล้นจี้ฆ่ากินเอานั่น ถ้าสิพูดถึงว่ามันสิทำบุญมาแต่ทางใดเดี๋ยวนี้ นี่อานิสงส์ของการฟังธรรม แม่นบ่ล่ะ สุดท้ายแล้วพระราชาจับมาได้ตั้ง 35,000 คน โอ้ เฮ็ดจั่งใดสิประหารเบิดในคราวเดียวบ่ได้ ก็เลยขออาสา ผู้ใดสิอาสาฆ่าโจรเหล่านี้ นายโจรคราชเลยยกมือขึ้น นั่นแหละ ซื่อจริงๆ จักสิซื่อวางใดดอก เลยว่านายโจรคราช โจรผู้ฆ่าโจร เลยใส่มาแบบนั้น ฆ่าคนจนว่าเบิดกำลังแหม เบิดกำลังบ่ได้แล้ว ฟัน ตะกี้ฟันคอขาดบาดเดียวบาดเดียว ต่อมาสองเทื่อจั่งขาด สามเทื่อจั่งขาด เขาเลยปลด แล้วก็ป่วยไปเลยล่ะบัดนี้ ของบ่นี่บ่เคยเข้าวัด บ่เคยฟังธรรมดอก แต่ว่าด้วยอาจสิมีบุพกรรมเกี่ยวกัน บ่ฮู้ว่าชาติใดภพใดละ เคยเป็นมารดาบิดาของพระสารีบุตร พระสารีบุตรมาโปรดเอาเด้นั่น มาเทศนาธรรมให้ฟัง เรื่องทุกข์ เรื่องสมุทัย เรื่องนิโรธ เรื่องมรรค ก็ว่าไป เรื่องอนิจจัง เรื่องทุกขัง เรื่องอนัตตา ก็ว่าไป เมื่อฟังดีแล้ว เมื่อฟังเข้าใจดีแล้ว ก็หายใจไปพร้อมๆ กันเหมือนกันนั่นแหละ นี่ สังเกตดีๆ โลด สังเกต สุดท้ายว่าเราจะหายใจพร้อมๆ กัน พ่อใหญ่สุทโธทนะ นายจุลคาต แม่นบ่ ก็สองแล้ว มันมีตัวอย่างตั้งหลายเด้ แต่สิถูกยกมาให้ฟังบ่เท่านั้นแหละ บางทีเฮาก็ลืม อีกอิหยังล่ะ ที่อันเพิ่นเว้าดูๆ นั่นนะ ยังสูตรๆ นี่แหละ พระผู้เพิ่นเป็นโรค โรคเริมน่ะนะ โรคน้ำเหลืองย้อย เป็นแผลผุพองเต็มฝีนั่นน่ะ อีกผู้หนึ่งนั่นน่ะ จักสิว่าใดลืมแล้วล่ะ อันนี้ก็เหมือนกัน พระพุทธเจ้าเทศน์จบแล้วก็กลับไปถึงวัดพอดี ก็ได้ข่าวว่าตาย พระอานนท์ถามว่าคติเพิ่นเป็นแนวใด เป็นอรหันต์ล่ะ นั่น ไปนิพพานแล้ว นี่ ยกตัวอย่างสามตัวอย่างเด้ คนฟังธรรมก่อนตาย แต่ว่าบัดสุดท้ายสิตาย ต้องเข้าลมหายใจ ต้องมีสติแนบกับลมหายใจ จากบัดนี้ คิดถึงลมเข้าลมออก อยู่กับความรู้สึกแค่ลมเข้าลมออก อันนี้สิต้นยานี่ อันหมายถึงได้พร้อมบาดตายไหม เข้าใจบ่ล่ะ นั่นแหละ คือว่าคนดูแลคนป่วยเด้อ เปิดธรรมะให้ฟังโลด ธรรมะผู้ใดก็ฟังไปเถอะ จิตมันสิใคร่ครวญเป็นแนวเองดอก ใคร่ครวญหรือบ่ใคร่ครวญก็ซ่างหัวมัน มันบ่มีผู้ใดบอกไผได้ ความคิดมันบังคับกันบ่ได้ มันบ่เป็นโตเว้ยเนาะ แต่เป็นโตคนยังว่าผูกใส่เสาไว้ได้อยู่ แต่ความคิดเป็นผูกใส่เสาไว้ มันก็บ่อยู่นำผูกไว้เด้ นั่นแหละ หลายอย่างอยู่ ที่หลายองค์อยู่ดอก ที่บ่ได้นำออกมาเว้านั่นน่ะ พระเป็นโรคเรื้อนหมู่นั่นแหละ จักสิว่าใดละ อันก็เลย นี่ตัวอย่างหนึ่งเด้อ ถ้าสิเว้าเรื่องการให้ผลของกรรมนั่นน่ะ ถ้าตราบใดที่เฮายังบ่ทันได้สิ้นอาสวะ สิยังมาเที่ยวเวียนว่ายตายเกิด บ่ฮู้ละ ในภพใดชาติหนึ่งเฮาต้องได้รับ เรื่องหลังจากพระมหานามะมันสึกแล้ว เพิ่นบวชปีหนึ่งอยู่ดอก สึก เทวทัตมันทนบ่ได้เด้ มันเลยออกมาบวช เข้าใจบ่ล่ะ มหานามะนี่ขึ้นไปเป็นกษัตริย์แทนพ่อใหญ่สุทโธทนะ มหานามะก็น้องพุทธเจ้าคักๆ นั่นล่ะ ลูกอันนั่นคักๆ ลูกนางประชาบดีโคตมีคักๆ นั่นล่ะ นั่นแหละ ก็ไปเป็นกษัตริย์แทน ส่วนเทวทัตทนบ่ได้ ก็เลยมาบวช สิเว้าเรื่องของอันพระมหานามะ บวชแล้วเพิ่นก็ปกครองเมืองโดยธรรมอยู่ดอก ปกครองเมืองโดยธรรมอยู่ หลังการต่อมาบัดนี้ ก็ได้ลูกได้เมียไปธรรมดา แต่ว่าละเพิ่นมาได้เมียผู้หนึ่งอันเป็นนางทาส เป็นทาสในเรือนนั่นแหละ เป็นทาสในเมืองนั่นแหละ เลยมาได้ลูกสาวผู้หนึ่งเป็นคนงาม ชื่อว่านางหยังละ ลืมอีกแล้วล่ะ นางวาสภราชกัญญา ในหนังสือ ในตำราเขียนว่าวาสภราชกัญญานะ ชื่อว่าจั่งซั้น เขาก็ว่าจั่งซั้นแหละ ชื่อจริงๆ บ่ว่าวาสภะ วาสวะ แปลว่าผู้มีความบริสุทธิ์เด้ วาสวะ รู้จักบ่ล่ะ เขาว่าวาสภะกับสภะ สภะก็คือร่างกาย สุภะนั่นแหละ แปลว่าผู้งาม นั่นแหละ จั่งว่ามีเรื่องกันกับ บัดนี้พระเจ้าปัสเสนน่ะ ลาวอยากเป็นญาติกัน อยากเป็นดองกันกับพุทธเจ้า เลยหาวิธี ส่วนเจ้าสักยะก็ยังมีความเย่อหยิ่งอยู่เด้ ว่าเจ้าของเป็นสักยะ เห็นบ่ล่ะ ว่าเจ้าของเป็นสร้างตัวเอง ตั้งเมืองขึ้นมาโดยการรบเอาฆ่าเอานั่นแหละ จักว่ามีทิฐิเด้ ก็ธรรมดาเด้ เมืองนี้ก็ดี บ่ยอมอ่อนข้อ คือว่าละว่า ก็เลยส่งนางอันวาสภะนี่นะ มาแต่งงานกับพระเจ้าปัสเสน แต่งงานกับพระเจ้าปัสเสน ก็อายุหลายแล้วละ พระเจ้าปัสเสนตอนนั้นก็เลย เว้าลัดเอา อายุหลายแล้ว เมื่อแต่งงานกับพระเจ้าปเสนแล้ว ก็ได้ลูกสองคน ได้วิทูธภะเป็นผู้ใหญ่หมู่ละมา วิทูธภะเป็นลูกของนางวาสภราชกัญญานี่ กับพระเจ้าปเสน ก็แต่งเสื่ององค์สมศักดิ์ศรีกันกับกษัตริย์เนี่ย แต่ว่าวิทูธภะนี่พยายามถามแม่อยู่ตลอด อยากไปเมืองพระเจ้าตาเด้ นะ ว่าจั่งใดว่าแล้วว่าอีก แม่ก็พยายามหลีกเลี่ยง เพราะว่ารู้อยู่ว่าถ้ามันเป็นลูกกัน เป็นเมียกับ เป็นลูกกษัตริย์ก็จริงอยู่ แต่ว่าแม่นั่นน่ะบ่สมฐานะ ว่าเป็นลูกทาส แต่ว่าผู้พ่อเป็นกษัตริย์อยู่ ก็เป็นมหานามะอยู่ แต่ว่าผู้แม่นี่เป็นลูกทาส เบี่ยงไปเบี่ยงมา เข้าใจบ่ล่ะ จนเลี่ยงบ่ได้ ก็เลยต้องไป ส่งจดหมายไปทางพุ้น ทางพุ้นแต่งเรื่องต่างๆ ไว้ หลีกเลี่ยง แต่เขาบ่ยอมรับ รู้จักบ่ล่ะ เขาบ่ยอมว่าผู้นี้เป็นลูกทาส แต่งเรื่องไว้ เขาก็ให้กษัตริย์ต่างๆ หนีไปเบิด แต่ว่าก็ได้เดินทางไปนั่นแหละ ก็ไป เขาก็แนะนำผู้นี้เป็นตา ผู้นี้เป็นนั่น ผู้นี้เป็นนี่ ผู้นี้เป็นนี่ ไล่ไป เป็นลุง เป็นอา เป็นนั่น เป็นนี่ วิทูธภะนี่ยกมือไหว้เบิดทุกคน ส่วนกษัตริย์อื่นๆ นั่นว่าออกไปตากอากาศ ออกไปประพาสป่า ไปเที่ยวป่า ตั๋ว เขาบ่ให้มายอมรับ เขาบ่ยอมรับลูกทาส นั่นแหละ ก็เอะใจอยู่จักหน่อย แต่ว่าก็ช่างมันเถอะนะ พากันไป พอดีกับอัน มีทหารลืมดาบไว้พอดีที่ คือในโรงเลี้ยงอะนะ โรงเลี้ยงอาหารนะ โรงต้อนรับอะนะ พักอยู่ 2-3 มื้อ บัดสิกลับก็กลับไป แล้วก็ผู้นี้ก็ลืมดาบไว้ นายทหารเพิ่นก็แล่นกลับมา ก็เลยมาเอาดาบ ส่วนนางพวกทาสคนใช้แถวนั้นก็เทิงเอาน้ำสาดน้ำล้าง เทิงเอาน้ำนมล้าง ถูหม่องนั่งของวิทูธภะออก อีลูกนางทาส อีลูกญิงผยอง อิหยังก็จ่มไปด่าไปนำนั่นแหละ ส่วนทหารอันคู่กายของวิทูธภะได้ยินเข้าที่ เงี่ยงหูฟัง ฟังเบิ่ง เมื่อกี้เจ้าว่าจั่งใดเกาะ โอ้ย วิทูธภะนี่เป็นลูกนางทาส นางวาสวะน่ะเป็นลูกทาส แม้นสิเกิดจริงแท้กับเจ้ามหานามะอันเป็นกษัตริย์นี่ก็ช่างเถอะนะ จั่งใดก็เป็นลูกทาส คือเอาของสูง เอาของต่ำมาใส่ของสูง ตามธรรมดาธรรมเนียมว่าเขาก็เอาน้ำล้างแล้วก็น้ำนมล้าง รู้จักบ่ล่ะ พากันแล่นไปบอกวิทูธภะที่ วิทูธภะเกิดความแค้นขึ้นมาที่ มึงเอาน้ำล้าง มึงเอานมล้างกู ต่อไปนี่กูสิเอาเลือดมาล้างตีนกู เบิดกบิลพัสดุ์นั่นแหละ นั่น จั่งซั่นบ่ล่ะ จนถึงสุดท้ายมากับพุ้นละ ได้โอกาส คือว่า ตามมีความอาฆาตแค้นกันไว้ อย่างเช่นพระเจ้าปเสนกับทีฆการยนะ อันเป็นหลานของ หยังล่ะ เสนาบดีนั่นน่ะ พันธุระเสนาบดี พันธุระเสนาบดีเป็นหมู่เดียวกัน ในห้าองค์พุ้นล่ะ บ่ว่าสิเป็นแม้กระทั่งพระพุทธเจ้า ในสมัยนั้นเขาเจ้าเรียนน่ะ ในเมืองกัตตกศิลา อยากว่า มีพระเจ้าปเสน พระพุทธเจ้า พันธุระเสนาบดี พิมพิสาร แล้วก็อุเทน เจ็ดพุ้นละ จื่อบ่ได้ พระเจ้าอุเทนพร้อม หมู่นี้แหละ ไปเรียน แต่ว่าพันธุระเสนาบดีเป็นคนเก่งธนู สามารถยิงธนู ถ้าเขาเรียงกันมาได้ปุ๊บใน 500 คน ถ้าได้ยินเสียงฟึดเปี้ยเปี้ยง เหมือนดุจดังสายฟ้าผ่า พวกนั้นตายเบิดแล้ว ตายบ่ฮู้เมื่อพร้อมนะ นั่นแหละ เก่งทั้งนั้น แต่ว่าเดียวกัน พันธุระเสนาบดีเป็นคนซื่อสัตย์ เป็นคนเก่งในการรบ ออกรบแบบใดก็ซ่าง ชนะได้เบิดทุกแบบ ธรรมะเบิดตลอดเลย นั่นแหละ ก็ไปหาตีเอาเมืองนั้นเมืองนี้ขึ้นมาเป็นเมืองเจ้าของเองเนาะ เจ็ดประเทศมารวมเป็นประเทศเดียว เป็นประเทศโกศลนั่นแหละ เอาง่ายๆ จั่งเข้าใจง่าย เป็นประเทศเดียวเลย ก็ได้ เพราะว่าผู้นี้เก่ง แต่ว่าพวกอิจฉาเพิ่นก็มีเป็นธรรมดา คนเฮาถ้ามีความดีเด่นกว่าหมู่นั่น มันหังมีโลดดอกคนอิจฉา พวกบ่มีปัญญาเนาะ ก็เลยหาวิธีใส่ร้ายป้ายสี ใส่ร้ายป้ายความอยู่ตลอด นี่ฟังดูเขา ดูเขา ก็เลยไปเชื่อเขา แล้วเอาคนไปฆ่า ตายเบิด 300 กว่าคนพุ้น คือเบิดตระกูลของ พัทธุลเสนาบดีนั่นแหละ แต่ว่ายังอยู่ผู้เดียว คือทีฆกัลยาณะอันเป็นหลาน หลานของพัทธุลเสนาบดี ส่วนนางมัลลิกา อันเป็นคู่ เป็นเมียของพัทธุลเสนาบดีกับลูกก็พากันหนีกลับบ้านเก่า ลิจฉวี เมืองวิปุละ กลับบ้านเก่า จั่งซั้น สุดท้ายแล้วได้จังหวะโอกาสที่มื้อหนึ่ง เอาเว้าลัดเอา มันยาวโพด มื้อหนึ่งพระเจ้าปเสนมาคุยกันกับพระพุทธเจ้า พุทธเจ้ารั้งไว้บ่ให้กลับ เพราะว่าฮู้ว่าถ้ากลับไปนี่ ทีฆกัลยาณะกับวิทูธพะนี่สิกบฏอยู่แล้ว สิเป็นเหตุให้วิทูธพะนี่ฆ่าพ่อ หมายถึงฆ่าพระเจ้าปเสน เข้าใจบ่นี่ นั่นแหละ เฮ็ดจั่งซั้น ฆ่าพระเจ้าปเสน มาถึงเวลาแล้วว่า ทีฆกัลยาณะนี่ มาเอาเครื่องทรงของกษัตริย์เจ็ดอย่างไปมอบให้วิทูธพะ ให้วิทูธพะ วิทูธพะได้ใส่เครื่องทรงกษัตริย์ แล้วก็แต่งเรื่องไปว่าเจ้าของได้รับมอบหมายให้ขึ้นครองราชย์ครองเมืองแทนแล้ว เลยพากันกลับไป พุทธเจ้าก็เลยให้พระเจ้าปเสนนี่กลับ ตามธรรมดาแล้ว กษัตริย์ขึ้นเข้าหาพระพุทธเจ้า จะต้องถอดชฎา ถอดเครื่องทรงกษัตริย์ออก เหลือแต่ตัวธรรมดานั่นแหละ แต่ว่ามีหญิงผู้หนึ่งเป็นคนเฝ้าม้าอยู่หั่นแหละ ก็เว้าเรื่องราวให้ฟัง หญิงคนใช้ผู้นั้นเป็นคนเลี้ยงม้า เป็นคนอยู่กับม้า เว้าเรื่องราวต่างๆ ให้ฟังแล้ว เพิ่นก็เลยขึ้นม้า ก็คือไปขอความช่วยเหลือจากหลาน หลานก็คืออชาตศัตรูนั่นแหละ เลยพาขี่ม้าแต่พุ้นไปพุ้นล่ะ นางคนใช้นี่ก็นำคือกัน นางทาสนี่ก็นำ ย่างเอาเด้ผู้นี้ แต่ผู้นั้น สุดท้ายแล้วก็ เขาก็ปิดเมืองก่อนเนาะ มันก็ปิดอยู่แล้ว ก็ฮู้อยู่แล้ว นั่นแหละ ก็เลยไปตายอยู่ในศาลาหน้าเมืองเอง เรียกว่ามันมีที่พักคนเดินทางไกล เป็นศาลาอยู่หน้าทางเข้าประตูเมือง ก็ไปนอนอยู่หั่น ก็ตายอยู่หั่น ส่วนคนใช้นี่ไป นางทาสนี่ไปถึงก็ไป ก็เลยเอามานอนตักไว้นั่นแหละ จนถึงยามมื้อเช้า จนถึงยามมื้อเช้า จึงมาบอกคนเปิดประตูบอกว่า นี่คือพระเจ้าปเสนสวรรคตแล้วนะ ให้เขาไปรายงานอชาตศัตรู อชาตศัตรูก็เลยเอาไปเผา ทำฌาปนกิจอย่างสมพระเกียรตินั่นแหละ อชาตศัตรูก็เป็นหลานเนาะ แม่นสิรบกันมาจั่งใดก็ซ่าง เขาก็เป็นสายเลือดเดียวกัน เขาก็บ่ฆ่ากันนะ ทั้งๆ ที่ฆ่าพ่อเจ้าของ อชาตศัตรูก็ดี แต่ว่าได้การไว้ชีวิตกับการสั่งสอนโดยธรรมนำจากผู้เป็นลุงนี่ล่ะ หมายถึงพระเจ้าปเสนเป็นลุง จากเวลา ก็เลยจัดงานศพนั้นเรียบร้อยดีแล้ว วิทูธพะได้โอกาส จากว่าล่ะ สิไปล้างแค้น ก็คือว่าสิไปตัดคอชาวกรุงกบิลพัสดุ์ทั้งเบิด สิเอาเลือดของทุกคนมันล้างตีน เพราะว่าไปดูถูกคนไว้เลยซะ นั่นแหละ ตัดสินใจไป ไปครั้งที่หนึ่ง พระพุทธเจ้าฮู้ เลยไปลัดไว้ เขตแดนเมือง เขตแดนของประเทศเนาะ เขตแดนประเทศ แม่นต้นไม้อยู่ต้นนี้ เป็นต้นไม้หนาทึบ นี่คืออยู่เมืองของพระเจ้าปเสน แดนกันกับกรุงกบิลพัสดุ์ ต้นไม้บางๆ อยู่เขตของกรุงกบิลพัสดุ์เนี่ยบางๆ แต่พระพุทธเจ้ากลับไปเลือกนั่งอยู่ต้นไม้บางๆ วิทูธพะเดินทางไปก็เข้าไปกราบ บอกว่า ต้นไม้ฮ่มหว้านั่น ใบหนาทึบดี นิมนต์พระศาสดาให้ไปประทับอยู่ตรงนั้นเถิด ก็เลยว่าต้นไม้ของพญาเป็นที่สงบและร่มเย็นดี ให้ร่มเงาเย็นดี เนี่ย ก็เข้าใจ เขาเข้าใจอยู่ว่าเพิ่นห้ามบ่ให้ไปเฮ็ดแบบนี้ เพิ่นฮู้ ก็เลยพากันเดินทางกลับครั้งที่หนึ่ง ครั้งที่สองก็เป็นอีก ส่วนครั้งที่สามพุทธเจ้าระลึกได้ เวรกรรมบาปกรรมอิหยังน้อ อาจสามารถ ที่เราตถาคตสิห้ามได้บ่น้อ ก็ระลึกไปแล้ว ไม่อาจสามารถห้ามได้ เลยปล่อย ครั้งที่สามก็เลยจั่งไปฆ่า ก็ไปคือเก่านั่นแหละ เพราะว่ามันเป็นทางไป มาครั้งที่สามไปแล้ว เบิ่งแล้วบ่มีพระพุทธเจ้า นั่นแหละ ก็เข้าไปก็ไปฆ่าประชาชนชาวเมืองในกรุงกบิลพัสดุ์นะ แม้กระทั่งลูกเด็กน้อยที่กินนมอยู่ก็ตาม ตัดคอ เอาตัดคอเบิดเลย เอาเลือดมาสาดใส่หม่องที่เขาไปล้างนั่นแหละ ล้างตีนเพิ่นอย่างสะสมใจนี่ล่ะ แล้วก็ไปจับพระเจ้าตามา พระเจ้าตาก็คือมหานามะนั่นแหละ จักว่าล่ะ จับพระเจ้าตามา มันก็บ่แม่นฆ่าได้ทั้งเบิดดอก ผู้เขาหนีเขาก็หนีไปอยู่ หนีจนได้มาเป็น เหลือเป็นชาติตระกูล มาอยู่กับเป็นเมียของพระเจ้าอโศกได้พุ้นล่ะ นั่นแหละ นักรบเก่าในสายเลือดเขามีในหั่นแหละ จนมาเป็นเมียของพระเจ้าอโศกได้ มันสืบทอดมาสองสามอายุคน จนมาถึง พ.ศ. 230 ได้พุ้นล่ะ นั่นแหละ ตระกูลสักยะที่หนีออกไปก็มีอยู่ รอดอยู่ที่มีชีวิตแถวๆ เดี๋ยวนี้มันก็มีอยู่ จักกะละ แต่ยังมีอยู่ดอก แต่ว่าพูดถึงว่า เมืองก็เลยฮ้าง ก็เลยร้าง เมื่อเมืองฮ้างมันร้างแล้ว ตัด แม้กระทั่งลูกออกในมือเดียว ลาวก็ตัดคอเด้ วิทูธพะนี่ ตัดคอถิ่มให้เบิดเลย ผู้ใดอยู่ในที่เห็นน่ะ คือฆ่าให้เบิดเลย จั่งซั้นล่ะ สะใจแล้วก็พากันเดินทางกลับ ก็เอาพระเจ้าตามา ในเช้าของมื้อหนึ่ง เพิ่นจะกินข้าวกับพระเจ้าตาเพิ่น จักบ่ล่ะ ก็คือมหานามะนี่ มหานามะก็บ่ายเบี่ยงอยู่หั่นแหละ ผู้สิมากินข้าวกับลูกทาสบ่ได้ จั่งซั้นจั่งซี้ว่าไป ก็ลูกเจ้าของนั่นเด้ ลูก เข้าใจบ่นี่ หลานเจ้าของนั่นล่ะ ลูกทาสก็เลย ลูกของเพิ่นคือนางวาสภราชกัญญานั่นนะ อันนี้คือหลานเด้ วิทูธพะนี่ นั่นแล้วก็บ่ยอมกินข้าวนำ ทำท่าว่าสิไปอาบน้ำ พอลงไป ว่าไปถึงหนองน้ำที่หนึ่งมันลึกพอสมควรแล้ว ก็เอาผมมามวยผม แล้วก็เอาตีนขึ้นใส่เกาะในมวยผม คือฆ่าตัวตายให้มันจมลงไปในน้ำนั่นแหละ ยอมตายสิดีกว่าหั่นนะ แต่ก็พวกนาคทั้งหลายมาได้รับไปอยู่ในเมืองบาดาล นี่จบไปเรื่องของมหานามะ นาคอันเป็นบริวารของเพิ่นเอง รับลงไปอยู่ในเมืองบาดาล ก็สิตายอยู่เมืองบาดาลล่ะ คือสิบ่ยั่งดอก ก็แล้วไป นี่คือเรื่องของมหานามะ ต่อมาวิทูธพะรอพระเจ้าตาอยู่ก็บ่เห็นมาจักเทื่อ ให้คนลงไปงมไปหาจั่งใดก็บ่เห็น คือสิจมน้ำตายไปแล้วมั้ง นะ พอตาพากันที่เขาแล้วก็เดินทางกลับไปตามสายน้ำนั่นแหละ เดินทางกลับไปตามสายน้ำ พอดีค่ำบ่ทันถึงเมือง ก็เลยพากันตั้งทัพว่าสินอนซะก่อน ตื่นเช้าเขาจั่งเดินทางต่อ เข้าใจบ่ บัดนี้ พวกใดเลือกอยากไปนอนริมฝั่งห้วย ริมฝั่งแม่น้ำก็ไป พวกขึ้นมาบกก็ไป พวกก็ขึ้นมา แล้วแต่เลือกเอา ในทหารที่ไปด้วยกันนั่นนะ ตกกลางคืนมาติบัด ด้วยกรรมมันให้ผล นี่ กรรมให้ผลแล้วบัดนี้ บ่แม่นกรรมอันที่ฆ่ากบิลพัสดุ์เด้ แต่ว่าก็เกี่ยวเนื่องกันนั่นแหละ ก็เกี่ยวเนื่องกัน เกี่ยวเนื่องกัน เวลากรรมมันให้ผลนี่ ก็คือว่า คนที่มีกรรมต่อกัน แม้นสิอยู่เทิงโคก อยู่เทิงโขดหิน นอนอยู่โขดหินก็ซ่าง ต้องแล่นลงไป เพราะว่ามดมันกัด แล่นลงไปนอนใต้ฝั่งห้วย หรือว่ารู้สึกว่าฮ้อน ถ้าไปติดห้วยแล้วบ่ฮ้อน แล้วพวกที่อยู่ติดห้วยก็มดกัดคือกัน ก็แล่นขึ้นมานี่ หมายถึงว่าที่บ่มีกรรมเกี่ยวกัน แต่ว่าก็เกี่ยวกัน เกี่ยวน้อยเกี่ยวหลาย คำว่าเกี่ยวนั่นน่ะ เกี่ยวน้อยเกี่ยวหลาย ตกดึกมา 4 ทุ่มนี่ ฝนตกฟ้าฮ้องเปรี้ยงป้างมา น้ำบ่าป่ามาอย่างรุนแรงเลย พัดเอาหมู่พวกตะวิทูธพะทั้งเบิดนั่นน่ะ ที่มีเกี่ยวกัน ที่บ่ได้ถืกอโหสิกรรมซึ่งกันและกัน ตายเบิด พวกนั้นลงนรกเบิดเด้ พวกรอดก็มีอยู่เด้ แม่นสิว่าไปนอนอยู่ใต้สลิงห้วยนั่นก็ซ่าง แล่นขึ้นข้างบน นั่นแหละ กรรมมันเกี่ยวกัน กรรมมันมาแต่ยามใดวะนี่ กรรมอันนี้มาแต่โดนคักอยู่เด้ มันเป็นกลับแล้วเด้ กรรมอันนี้จั่งมาให้ผลสำหรับนี่ การกระทำนี่ คือว่าในสมัยหนึ่งพวกวิทูธภะกับหมวกบริวารที่ตายไปเบิดเดี๋ยวนี้แหละ ได้เกิดเป็นปลาอยู่ในห้วย อยู่ในบึงแห่งหนึ่ง ส่วนพวกชาวกบิลพัสดุ์นี่เกิดเป็นคนล่าปลา เอายาไปเบื่อปลา จักบ่ เอายาพิษนั่นน่ะ ไหลแดง สมัยตะกี้ ไปเบื่อปลา ปลาพวกนี้ตายเบิด ปลาพวกนี้ก็เลยใส่อาฆาตไว้ นี่เห็นบ่ มันเป็นกลับ เป็นกลับสองกลับ สามกลับ ห้ากลับ จึงได้มาแก้แค้นกันนี่ เห็นบ่ นี่แหละเวลากรรมมันให้ผล เจ้ากรรมนายเวรก็เป็นคนอยู่ดีๆ นั่นแหละ แต่ว่านี่เป็นอำนาจกรรม เจ้ากรรมนายเวรก็เป็นคนนี่แหละ บ่ได้เป็นนั่งเฝ้ากันเด้ แต่ว่าเมื่อเวลามันให้ผลมันก็ให้คือเก่า เห็นบ่นี่ พวกฆ่าปลาคือชาวกรุงกบิลพัสดุ์นั่นแหละ พวกนี้เป็นปลา บัดนี้พวกเป็นปลาเนี่ยมาเกิดเป็นวิทูธภะกับหมู่บริวารนี่ กลับไปฟันคอพวกกรุงกบิลพัสดุ์นี่ จั่งว่านี่เรื่องคำว่าการให้ผลของกรรมมันบ่แม่น มันเป็นเรื่องที่สลับซับซ้อน และก็ต้องอธิบายยาก ตอนเฮาระลึกรู้มันคล่องอยู่เด้ ตอนที่มาเว้านี่มันเป็นแม่มันยังอยู่อืออาอะ แต่นั้นกูสูนคือหยังนี่เด้ เวลาคิดถึงชื่อผู้นั้นผู้นี้บ่ออก เป็นตาสูน เป็นตาสูน เวลาระลึกไปนี่หลุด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  ปึ๊ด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 ไป ฮู้จักเบิด ละเอียดละออคือหยัง เวลามาเว้านั้นเป็นแม่มันยังอืออาอะนะ คิดชื่อคนก็บ่ออก ทั้งๆ ที่หน้ามันก็พะวออยู่นี่นะ ขนาดนั้นเด้ นี่จั่งว่ามันเป็นหยังก็เป็นแนวนี้หั้นนะ นี่แหละเรื่องของกรรม ตอนระลึกนี่ฮู้เบิดได้รายละเอียดนั่นนะ มันบ่แม่นแต่ว่าสิอ่านพระไตรปิฎกมาเด้นี่ ระลึกเอาก็ได้เด้ ภาษาของพอส่ำนี้เนาะ สามื้อวานนี่ก็ว่าได้ สาชั่วโมงที่แล้วก็ว่าได้ อันแล้ว เรื่องเลยสูน ตอนมันระลึกรู้ มันปุ๊บปั๊บปุ๊บปั๊บนี่แหม มันละเอียดคือหยังนี่ นาทีเดียวได้เท่าใด เท่าใดร้อยล้านชาติก็ว่าได้เด้เดี๋ยวนี้ ส่ำนี้ บัดสิมาเว้านี่นะ มันเป็นหยัง มันเป็นอุอะ นี่แหละ เพิ่นว่าเรื่องของกรรมมันบ่ค่อยมีผู้ใดเว้านะ แล้วที่เว้าให้ฟังนี่ อยากให้ทุกคนสลดใจว่า ถ้าเฮาบ่พ้นนั่น เฮาได้รับเบิด เฮาสิเฮ็ดไว้อสงไขย หรือล้านอสงไขยที่แล้วก็ซ่าง บ่ซั้นสิว่าบ่ ถ้าเฮาบ่พ้นเด้อ ได้รับเบิดทุกสัดส่วน เจ้าเคยขั่วแมงจีนูนไว้ยามใดก็ซ่าง เจ้าเคยไปเด็ดขี้โพฮวกแตกเปาะยามใดก็ซ่าง ทุบหัวเขียดยามใดก็ซ่าง มันต้องหมุนมาให้กรรมของเก่าคือเก่านั่นแหละ จั่งซั้นแหละ ทุกคนสลดใจ สลดสังเวชใจ การให้ผลของกรรมมันเป็นแบบนี้ บ่แม่นได้รับเดี๋ยวนี้ เดี๋ยวนี้ดอก พู้น จักมันสิมาให้กันยามใด บอกบ่ถืก บอกบ่ได้ เห็นบ่ล่ะ พวกนี้แต่กี้เคยเป็นคนไปเบื่อปลา ปลามาเป็นคนไปตัดคอเลยบัดนี้ จั่งซี้แล้ว ก็ตกนรกอยู่ เนี่ย ต้นกรรมมันเห็นบ่ วิทูธภะก็พากันลงนรกเบิด กับหมู่พวกกัน พวกรอดก็รอดอยู่เด้ เจตนามันบ่มี พวกรอดนั่น รู้จักบ่ล่ะ พวกนี้บ่รู้จักหยัง บ่ได้มีความคิด บ่ได้สมรู้ร่วมคิดร่วมกัน ไปฆ่าจริงอยู่ แต่ว่าบ่มีเจตนา จักบ่นี่ ก็ได้เจ็บได้ปวดได้บาดได้แผลอยู่ดอก แต่ว่าไปร่วมกันฆ่าอยู่ แต่ว่าเขาบ่รู้เลยหยัง ถืกผู้อื่นชักชวนไป หรืออยู่ใต้อำนาจของคนผู้มีอำนาจ พวกมันรอดนั่นน่ะ ก็มีอยู่ แต่วิทูธภะถืกน้ำพัดตายเบิด กับพวกที่เจตนาร่วมกัน มีความสมรู้ร่วมคิดด้วยกัน เหมือนกันแล้วกับพวกหนีเล็ดรอดไปก็มีอยู่ในกรุงกบิลพัสดุ์นั่น เล็ดรอดไปอยู่ นั่นแหละ พวกเล็ดรอด พวกมาฆ่าเล็ดรอดไปก็มีคือกันนั่นนะ แต่ว่าอยากให้คนรู้จักว่า เฮามีโอกาสแล้วชาตินี้ เฮาพยายามอยู่กับลมหายใจเจ้าของเถอะ ความเพียรกับสติ สติกับความเพียรก็อันเดียวกัน เวลาใดที่เฮาบ่มีสติระลึกนึกถึงลมหายใจของเฮาหรืออุณาโลมเฮาเองนี่ แสดงว่าความเพียรขาด แต่ว่าล่ะ อันนี้สิก้าวไปถึงกรุงกบิลพัสดุ์ หลังจากนั้นมา สุปพุทธะที่อยู่เมืองเทวทหะ เมืองเทวทหะ ฮู้จักว่าพวกนี้ถืกฆ่าแล้ว ก็พากันมาสร้างเอาเมือง รวบรวมเฮ็ดใหม่ เลยครองสองเมือง นี่เกี่ยวเนื่องไปฮอดสุปพุทธะบัดนี้ พ่อเทวทัตหรือพ่อนางพิมพานั่นแหละ จั่งซั้นแหละ จึงมีการมาขัดขวางทางบิณฑบาต เพิ่นก็เอาคนจากเมืองนั้นมาครองเมืองนี้เด้ ที่จริงมันก็พี่น้องกันนั่นแหละ เอากัน สุปพุทธะหรือพ่อใหญ่อัน ก็ตระกูลโอกากราชเดียวกันนั่นแหละ จักว่าล่ะ ก็สิไล่มาแล้วมันเจ็ดชั่วโคตรพุ้น ต้องพระเจ้าโอกากราชนั่น เป็นไล่มาแต่อันกบิลฤๅษีพุ้นเป็นผู้มาตั้งให้ พี่น้องกันพวกนี้เอากันมาในเจ็ดคู่นี่ ก็มาแต่งงานกันจนไหลมาฮอดพระพุทธเจ้าลงมาเกิดนี่ล่ะ ก็เลยมาครองสองเมือง สุปพุทธะ ก็เลยมาขวางทางบิณฑบาต พุทธเจ้านี่ก็ถืกแผ่นดินสูบไปแล้ว เดี๋ยวนี้ก็อยู่ในหั่นล่ะ พ่อกับลูกก็อยู่ในหั่นล่ะ แม่ก็ไปคือกันเด้ แม่ก็อยู่ในนรกคือกันเด้ นั่นแหละ ส่วนได้ผู้แม่แล้วก็เลย แต่คิดหน้าออกปั๊บโลดเด้ แต่ว่าซื่อมันยังลืมนี่ มันเป็นตาสูนคือหยังนี่เด้ เพราะท่านสิด่าตาสินว่า บ่มีหม่องลงก็ลงผู้นั้นลงผู้นี้ นางอีหยัง นางพุทธะหยังก็ โอ้ย นางหยังก็ซ่างแม่งดอก อยู่ในนรกพุ้นดอก นางหยัง นั่นแหละ พูดถึงเรื่องของกรรม อีกอย่างหนึ่งคือ คนที่เกิดกับพระพุทธเจ้าแท้ๆนี่ ตอนเพิ่นมีชีวิตอยู่ ตกนรกก็บ่อึดบ่อยาก แม่นบ่ล่ะ ไปสวรรค์ก็บ่อึด ไปนิพพานก็ยากก็หลายอยู่ ช่วงพุทธเจ้ามีชีวิตอยู่นะ ไปนิพพานหลายกว่าอยู่นะ ไปสวรรค์ก็มี ไปนรกก็มี บาดนี้ แต่ว่ามันขึ้นอยู่กับไผ ขึ้นอยู่กับตัวเฮาเองเด้อ บ่ได้ขึ้นอยู่กับว่าพระพุทธเจ้าสิดลบันดาลให้เฮาเด้ นะ จั่งว่าเป็นหยังคือเน้นลมหายใจกับการทรงฌานน่ะ การทรงฌานหรือจับจุดอารมณ์น่ะเป็นเครื่องอยู่ อยู่หยัง อยู่แห่งความคิด บ่ให้ความคิดมันออกไปหาคิดผู้อื่น คิดถึงผู้อื่น สัตว์อื่น เรื่องอื่นๆ เพื่อให้มันเกิดความเคยชิน บ่ให้เป็นคนฟุ้งซ่าน บ่ให้เป็นคนประสาท รักษาประสาทไว้ เอาประสาทมาอยู่ที่ตัวเอง มาทำความรู้สึกตัวในตัวเอง แล้ว นี่เฮ็ดเป็นเครื่องอยู่ของแต่ละมื้อแต่ละเว็น เฮ็ดไปซ้ำตายหนึ่งดอก เวลาสิตายมามันปั๊บเข้าลมหายใจคือเก่านั่นแหละ พูดถึงเขาเจ้า มันเป็นห้ากัปผ่านมาแล้วเด้นี่ อันเรื่องผลของกรรมระหว่างกรุงกบิลพัสดุ์นี่ ที่เคยเป็นคนไปเบื่อปลา พวกปลาก็คือวิทูตภะ บัดนี้มันให้ผลซึ่งกันและกัน วิทูตภะกลับไปฆ่าพวกนี้อีก อันแล้ว ยังสิฆ่ากันอีกอยู่เด้ ต่อไป ถ้าผู้ใดแหวกวงวัฏจักรวัฏจิตนี้ออกได้ก็ออกได้เลย ได้รับทุกสัดส่วนเด้อ ถ้าบ่พ้น โธ่ มันยากอยู่เด้ แต่ว่าพวกเฮา อีกอย่างหนึ่ง ส่วนหนึ่งคือว่าพวกเฮาทำบุญ คนบ่ทันได้เข้าใจคักเด้ คำว่าทำบุญ ทำบุญน่ะ บุญจริงๆน่ะ คือบ่ต้องแลกของเด้ ทำทาน เรียกว่าทำทานที่บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน มันจั่งสิสามารถอุทิศให้เจ้ากรรมนายเวรนี่ได้ จักบ่ล่ะ มันไปเกิดเป็นคนเป็นสัตว์อยู่ก็ซ่าง เหมือนกันกับกรรม เวลามันให้ผลนี่แหละ มันยังให้ผลมาแบบนี้ ทั้งๆที่เกิดเป็นคนกับคนเสมอกันแล้วนี่ เข้าใจบ่ล่ะ คือวิทูธภะนี่ก็คนแม่นบ่ พวกกรุงกบิลพัสดุ์นี่ก็คนแม่นบ่ เรื่องราวมันผ่านมาเท่าใดแล้ว จนบ่ฮู้จักว่าอิหยังกันแน่แล้ว มันก็ยังมาให้ผลซึ่งกันและกันได้ มัน นั่นแหละ จั่ง บัดนี้พวกเฮาว่าทำบุญอุทิศหาผู้นั้นผู้นี้ ส่วนมาก ถ้าสิเปรียบเทียบเหมือนสมัยพุทธกาลโบราณเนาะ มันเป็นการบูชายัญต่างหากเด้ ฆ่าสัตว์ ฆ่างัว ฆ่าควาย ฆ่าหมู เป็ด ไก่ ปลา เอาสมัยแต่กี้เอาปลาในสระนั่นแหละ มาทำบุญแก่ข้าว บ้านเฮาว่าแก่ข้าวเนาะ เจ้าคิดว่ามันสิได้อยู่บ่ น้ำตาของหมู่สัตว์ทั้งหลาย เจ้าคิดว่ามันบ่มีความคิดบ่ คิดว่ามันสิได้บ่ บาปเป็นทุนบุญเป็นกำไร เป็นไปบ่ได้ อยากว่า บ่ได้เลย หมู่สัตว์ทั้งหลายนั้นเสวยทุกขเวทนา สมมุติว่าเฮามีสัตว์ประเภทหนึ่ง เอาเฮาไปฆ่าทำบุญหาญาติเขานี่ เฮาสิสูนบ่ คิดถึงใจเขาใจเราบัดนี้เนาะ เอาแท็กซี่ไปฆ่าทำบุญหาย่ากันหน้าเนาะ หามเฮ่เฮ่เฮ่ไปม่วนตึ๊บ ทั้งนี้ก็ให้กินฮอดลูกฮอดเมียเนาะ ทั้งย้านตายพร้อม สัตว์มันก็มีความคิดคือคนนี่แหละ เป็นหยังสิบ่มีเดี๋ยวนี้ บ่ซั้นเฮาสิเอางัวเอาควายไปไถนา บอกฮ้องๆ ได้บ่ บอกซ้ายบอกทกบอกถาบได้บ่ เฮ้ยๆ เนาะ หมาก็ยังเสเนาะ ไก่ก็ยังโซ่ นั่นแหละ มันรู้ภาษาบ่ล่ะ มันก็มีภาษา มีความคิดคือกันตั๊ว ถือหนังสติ๊กไปหานกเบิ่งแหน่ มันบ่บินโลดนั่น คิดว่ามันคิดบ่เป็นหั่นติ ถือปืนไปเบิ่งแหน่ บินปึ้งโลด ตอนบ่มีปืนก็เบิ่งเฮาเซยอยู่เนาะ เนี่ยมันคิดว่ามันบ่ฮู้ติ ฮู้ เป็นหยังสิบ่ฮู้ นั่นแหล้ว จะเข้าใจได้ บาปเป็นทุนบุญเป็นกำไร บ่มีทาง มึงแต่ขาดทุนทั้งบ่มีกำไรพร้อมนั่นแหละ บุญง่ายๆ ในพุทธเจ้า บุญอันเกิดจากการให้ทาน ทานคือบ่ได้หวังผล เมื่อบ่หวังผลแล้ว สามารถอุทิศผลบุญผลทานตัวนี้ให้กับญาติได้ ให้กับเจ้ากรรมนายเวรได้ เพราะว่าเฮาจาคะ เฮาสละออก เฮาขาดออกจากความเห็นแก่ตัวแล้ว แต่ว่าถ้าเฮายังไปทานแล้วหวังผลนั่นนี่อยู่นี่แหม หมายถึงทาน แต่ว่าของที่เป็นทาน สมมุติว่าเฮาไปซื้ออาหารมาจากตลาด บ่เกี่ยวกันกับการฆ่าเด้อ ซื้อขนม หรือสิซื้อแกงไก่ แกงเป็ดหยังก็ตาม ลาบงัว ลาบควายหยังก็ตาม ที่มันมีอยู่ในตลาด เฮาบ่ได้มีส่วนรู้เห็นในการฆ่า แล้วเฮาเอามาใส่บาตร บัดนี้เฮาไปทานให้พระ ให้หยังก็แล้วแต่ ใส่บาตร แล้วเฮาไปหวังผลแลกกัน นี่เอิ้นว่าบ่บริสุทธิ์ เพราะว่าพวกเจ้าเอาตัณหาไปผูกไว้แล้ว เข้าใจบ่นี่ เลยอุทิศบ่ไป นี่คนต้องทำความเข้าใจอันนี้อย่างหนึ่ง บัดนี้ทานเงินก็เหมือนกัน เงินเป็นเครื่องแลกเปลี่ยน คือแทนปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยนั่นแหละ เงินก็เลย นั่นแล้ว ทานแล้วก็ยังไปหวังผลในทานอยู่ เห็นบ่ สาธุเด้อ ให้ผู้ข้ารวย ให้ผู้ข้าบ่เจ็บบ่ปวดบ่ป่วย ให้ผู้ข้าปราศจากทุกข์โศกโรคภัยไข้เจ็บ บุญรักษา เทวดาคุ้มครอง นี่ก็บ่ได้ เข้าใจบ่นี่ แล้วสิอุทิศบุญไปให้ไผได้ มันบ่ไป มันยังเป็นความเห็นแก่ตัวอยู่ บัดนี้เทียบ บัดนี้สิภาษาหยังกับว่า สิเฮ็ดบุญแจกข้าวให้ปู่ย่าตายายพ่อแม่ บวชลูกบวชหลาน อุทิศพร้อมเนาะ แต่ว่าจัดมาแล้ว งัวสองโต หมูสองโต เป็ดก็มีมั่ง ไก่ก็มีมั่ง ปลาสะหนึ่งเนาะ นั่นแหล้ว คิดว่าสิได้บ่ อันจังซั่น ฆ่าสัตว์ตัวเดียวมึงก็บ่ได้แล้ว มันบ่ต่างกันเลยกับการบูชายัญเด้อ จักบ่ล่ะ นั่นแหละ ซุมื้อนี้เฮายังเห็นอยู่ ซุมื้อนี้ บุ้ย ทั้งหลายกว่าเขาอีก อันไอ้เพิ่มความบาปนี่ ฆ่าสัตว์ก็ฆ่าอยู่แล้ว กินเหล้าก็กินอยู่แล้ว แม่นบ่ เนี่ย ทั้งฆ่า ทั้งเหล้า ทั้งมหรสพครบงาน จ้างรถแห่ จ้างหมอลำ จ้างนั่นจ้างนี่เข้าไป อึกกระทึกครึกโครม ลงทุนซื้อนรกที่ได้หลายกว่าพร้อมเลยนั่นนะ แต่ซองผ้า 100 จ้างหมอลำ ล้านห้า เนาะ บ่ได้เว้าเอาดอก ที่ความจริงมันเป็นจั่งซั้น 100 200 ผู้เป็นเจ้าอาวาสใหญ่แน่ก็ใส่จัก 1,000 2,000 อยู่ดอก แต่ว่าค่าหมอลำนะ 500,000 จั่งซี้แหมเนาะ 300,000 จั่งซี้แหม ใส่ซองผ้าเบิดวาง 10,000 กว่าบาท เอ้ย คักแล้ว จั่งซั้นอีหลี เอาความจริงเป็นจั่งซั้นเด้ล่ะ อันนี้เว้าเหน็บแนมซื่อ แต่ว่าความจริงพวกเจ้าน่ะ น้ำตาของหมู่สัตว์ จิตวิญญาณของหมู่สัตว์ ที่มันก็รักชีวิตของมันเหมือนกัน สัตว์ทั้งหลายเหล่านั้นตายแล้ว มันไปเอาส่วนของมันเด้อ พ่อกับแม่พวกเจ้าสิว่าสิทำบุญหานั่น พวกเจ้าว่าดีใจเด้ทำบุญหานั่น นั่งเศร้าหมองอยู่ข้างๆ พวกเจ้านั่นแหละ เอา พวกผู้คุมนายนรบาล ผู้คุมนรกทั้งหลาย มื้อนี้เขาสิทำบุญให้เจ้า ไปถ่าเอาบุญไป ไปนั่งกะหม้ออยู่หั่นแหละ นั่งก็ไห้เบิ่งเขาเต้นใส่หมอลำ เบิ่งเขากินเหล้าเมาตีกันซะ เบิ่งเขาฆ่างัวฆ่าควาย สัตว์นั่นมันก็จ้องเขม็งใส่อัน สมมุติว่ายายผู้นั้น พ่อผู้นั้นเด้ มึงคิดว่ามึงสิได้บ่ฆ่ากูเลยเด้ นี่เป็นความจริงเด้ แล้วมันมีพยานบุญพยานบาป มันมีอยู่แล้วล่ะ จั่งซั้นแล้ว เสร็จงานแล้ว ทางหนึ่งพุ้น เจ้าภาพก็เมา พ่อเจ้าภาพ จักเอาผู้ใดบุมาพาอุทิศบุญเนาะ เอาเตรียมตัวไหว้พระรับศีล อิมินา สักกาเลนะ ก็พากันว่าไป จั่งเมา เว้าไป อันผลบุญทานนี้จงถึงแด่ มันสิไปถึงแด่ผู้ใดได้ มันตัดตัวบุญมาแต่การคิดว่าสิเอางัวมาฆ่า เอาควายมาฆ่า เอาหมูมาฆ่า เอาเป็ด เอาไก่ ซุมื้อนี้ทั้งหลายบัดนี้เนาะ หอยแครง บ่แม่นสัตว์ตินั่น มันก็ไห้เป็นคือกันเด้ หอยแครง หอยแมลงภู่ ทอดปลาดุก ปลานิล แม่นบ่ซั่น สั่งปลาหมึกมาอีก โอ้ย หลายคักซุมื้อนี้ จักแม่นแมงหยังดอก นั่นแหละ นี่คือเว้าเหตุการณ์ปัจจุบันที่ทุกคนเป็น แม้นอดีตก็เป็นมาอยู่แล้ว ที่เฮารู้เฮาเห็นมา แต่เฮาเป็นเด็กน้อย เฮาก็ไปกินนั่น งานแจกข้าวดีๆ ดอก เฮาก็นี่โตได้กินได้แท้ ผีแท้ บ่ว่าสิเป็นคนตายเขาไปตั้งผ้า ยังไว้นำหน้านั่น ผีผู้กิน มีแต่แนวแซ่บๆ เขาเอิ้นหยังทางนี่ เขาเอิ้นหยัง เขาเอิ้นหยัง ถาดตั้งไว้นำเล้านำโลงศพแหม เขาเอิ้นหยัง บ้านมึงเอิ้นหยัง แท็กซี่ โอ้ย บอกบ่มีสมองเอ้ย ถามหยังก็บ่จักหยัง เวลาคนตายแล้วแต่งมาเด้อ มากินข้าวเด้อ เคาะโลงปุ้งๆ นั่นน่ะ เวลาสิไปเผาเขาก็ตั้งไว้คือกันเด้ มีแต่แนวแซ่บๆ มีแต่แนวแล้วนั่งย่องๆ แล้วก็กินแมงแล้ว แซ่บคือหยังนี่ มีแต่แนวดีๆ เนาะ แจกข้าวก็คือกัน เฮาก็หากินเบิดละ งานเผาคนตะกี้มันก็เผาใส่กองฟอนเนาะ หากินเบิดทีบเบิดแดน อ้วนพี แต่แนวแซ่บๆ เว้ย ตอนเป็นบ่ได้หาให้กินดีปานนี้ดอก หมากองุ่นก็มันบ่เคยมีเด้แต่กี้ พู้นไปซื้อฮอดในเมืองมา ก็ได้กินนำหมู่นี่แหละ นำข้างโลงศพนั่นแหละ หมากองุ่น หมากเงาะ หายากที่สุดแล้วเด้แต่กี้ มันบ่แม่นมีกาดเกลื่อนคือซุมื้อนี้เด้ เนาะ ธรรมดาบ่ ตะกี้หยังอย่างเก่งก็หมากเขียบ หมากเขียบ กล้วย เท่านั้นหนึ่งเด้ หมากละมุดบ่นี่ อันนั้นเขาเอิ้นผ้าอิหยังดอก ผ้าขวมผ้าหงายอิหยังบุ นั่นแหล้ว อันนี้อธิบายให้ทุกคนฟังว่า มันเริ่มต้นพวกเจ้าผิดตั้งแต่มื้อตอนคิดหาสัตว์ต่างๆ มาฆ่าแล้ว งัวบ่ หมูบ่ ไก่บ่ ปลานิลบ่ หอยแครง หอยแมลงภู่ ปลาดุกบ่ แม่นบ่ล่ะ เอามาทอดเนาะ จั่งซั้นแล้ว เหล้านี่ตัวตัดสติปัญญาเลย ขาดเบิดเลย ถ้ามีเหล้าบัดนี้ จบ เนี่ย ขาดเบิด บัดนี้มาจ้างของมหรสพครบงาน เฮ็ดให้คนมอมเมามัวมันเข้าไปอีก เอ้า มันสิได้มีความสงบเย็นมาจากไส การทำบุญแบบนี้ มันบ่แม่นบุญ จักสิบวชลูกบวชหลานก็บวชไปเถอะ แล้วมันท่องอีหยังได้ แต่บ่บักห่ามันบวชก็เลยเนาะ จั่งซั้นแล้ว ท่องอีหยังก็บ่ได้เด้นั่นน่ะ ดีบ่ดีทั้งเมาทั้งไปห่มผ้านำเขา ผู้บวชก็บวชไปเลย ได้มั่วตัวพากันเฮ็ดไปเบิด นั่นแหละ บางคนก็อาจสิเถียง เอ้า เฮ็ดจั่งใดซั่นสิมีอันนั้นนี่มาให้แจกคนกิน สูก็ไปซื้อเอาอยู่ตลาดตั๊ว สูบ่ได้ไปผู้จัดหาเด้ บัดนี้ก็ เอ้า แต่ว่าเลี้ยงเหล้าเลี้ยงยาก็เฮ็ดจั่งใด ไทบ้านไทเมืองพาเฮ็ด แล้วก็สูก็ลงนรกนำกันกับไทบ้านไทเมืองตั๊วเนาะ แม่นบ่แท็กซี่ เฮ็ดง่ายๆ นี่ ถ้าจะเฮ็ดเนื้อ เฮ็ดปูเฮ็ดปลาหยังก็แล้วแต่ ไปซื้อเอาอยู่ตลาด ที่เขาคั่วไว้แล้ว เฮ็ดไว้แล้ว เฮ็ดข้าวนั่นนี่ สิเฮ็ดแบบใดก็เฮ็ดไป แต่ว่าอย่ามามีเหล้า นี่ บ่จำเป็นต้องไปเอิ้นไผมาดอก ถ้าอยากให้พ่อให้แม่ได้บุญแท้ๆ นั่น อยากให้ปู่ย่าตายายหรือญาติมิตรสนิทมิตรสหายทั้งใดอยากได้แท้ๆ เฮ็ดไปในเฉพาะเจ้าของเอง ก็เอาไปถวายพระเพิ่นโลด แล้วก็กล่าวคำนึกถึงว่าขอผลทานนี้จงถึงแด่ เจาะจงไปในตัวเองโลด อันนี้จักให้ผู้ใดพาเว้า บ่แม่นญาติเจ้าของจักเม็ดก็ว่าก็มีเนาะ เขาเอิ้นหยัง ให้หมอธรรมบ่ ให้ทิศบ่ ให้จารย์บ่ นั่นนี่พาเว้า จารย์ก็มีแต่จารย์เหล้าเด้ จั่งซั้นแหล้ว เฮ็ดง่ายๆ พากัน ถ้าฟังแล้วก็เอาไปคิดเบิ่งติ แต่ว่าคนพาเฮ็ดแนวนี้มันหลายเนาะ ก็เลยว่าเข้าใจว่ามันเป็นของถูกต้องเด้ คิดเอาเองคนนั่นน่ะ สูเป็นคนหนึ่งเด้ สูบ่ได้มีอันพิเศษหยังเด้เนาะ มันสิเฒ่าปานใดก็ซ่างเด้อ ถ้าบ่ฮู้จักอันนั้นแล้วนะ บ่ซั้นสิว่าคนเฮาบ่ได้คุณค่าที่อายุ อายุบ่ได้สำคัญเท่ากับความดี ความมีคุณธรรมเด้เนาะ รูปร่างหน้าตาก็คือกันเด้ โอ้ย เป็นตาฮักแท้ แต่ว่าเป็นตาซัง ตาซังอันกิริยามารยาท แต่เพียงแค่ว่ารูปร่างหน้าตาเป็นตาฮักแท้ซื่อๆ เด้ การกระทำคำพูดเป็นตาตีนเหยียบคือหยังนี่ แม่นบ่ล่ะ มันบ่ได้แม่นคุณค่าเด้ คือผู้หญิงงามๆ แหละ บ่ได้เห็นว่าสิมีคุณค่าหยังเด้ ถ้าบ่สร้างความดี แม่นบ่ล่ะ เด็กน้อยเป็นตาฮัก รูปร่างหน้าตาซื่อๆ แต่วาจาและการกระทำเป็นตาปาดคอถิ่มคือหยังนี่เนาะ นั่นแหละ บ่ได้เป็นที่ยินดีเด้ ภาษาส่ำนั้นนะ แต่คนเก่ารูปร่างหน้าตาก่อนเด้ แม่นบ่ล่ะ จั่งซั้นแหละ ก็เป็นธรรมดา แนวนั้น เฮาก็ยังเอา ถ้าบ่ดีเฮาก็ถีบถิ่มคือกันแหละ จะเอาแม่งซะ บ่มีเสน่ห์โลดแล้ว บ่อึดเด้ กูหาเอาใหม่ก็ได้ นาฏศิลป์ จะมาเว้าภาษามีเมียผู้เดียวหั่น เอ้ย ก็ต้องถามผู้มีหลายๆ แหม ใส่ละตาคอน ตาคอนมีเก้าพุ้นเด้ เนาะ ต้องถามตาคอนแนวหมดนี่ ห่วย สะออนแม่งบ่อึดบ่อยากเด้อ ซั่นพุ้น ไปตายผีเสื้อทางสมุทรสุดสาคร กึ่งฟึ่งอยู่ เดี๋ยวมันก็เลย โอ้ คือว่าปลาบ่บาดนี่ จั่งซั้นแหละ นั่นแหละ อธิบายให้คนเข้าใจ ถ้าสิทำบุญหาไผก็แล้วแต่ อาหารก็ได้มาโดยบริสุทธิ์ คือบ่มีจิตเจตนาในการไปสั่งฆ่า สั่งจัดหา จักว่าล่ะ บ่ต้องมีเหล้า เหล้านี่เป็นตัวตัดสติปัญญาเลยเด้อ ศีลห้าข้อนี่ข้อเหล้าได้หนักกว่าหมู่ จักว่าล่ะ ฆ่าคนยังบ่ท่อกินเหล้า ธรรมดาบ่ เกิดขึ้นตัว ศีลข้อห้านี่ ตัวเหล้าได้หนักกว่าหมู่ เพราะว่ามันเฮ็ดให้เสียสติ เป็นคนบ่มีสติ เป็นคนบ้าไปเลยก็ได้ นั่นแหละ เทิงฆ่าสัตว์ เทิงมีเหล้า เทิงมีมหรสพครบงำ มัวเมาในอบายมุข แม่นบ่ล่ะ เพลิดเพลินในกามารมณ์เด้ล่ะนะ เอาหมอลำมาเบิ่ง มันนั่นนี่มาตั้งกัน แม่นบ่ซั่น มีความอึกทึกครึกโครมแน่ มันจั่งใดสิไปเป็นบุญได้ แต่ในทำง่ายๆ เพิ่นทำบุญหาพ่อหาแม่ก็เลย แต่สิเฮ็ดอยู่วัดใดก็ซ่าง เฮ็ดโดยความบริสุทธิ์ ไปซื้อเอา ไปจัดหาเอา แต่ว่าอย่าสั่งฆ่า อย่ามีเหล้า แล้วก็ตั้งใจไป ถวายแด่หมู่สงฆ์ แล้วก็ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงถึงแด่มารดาของข้าพเจ้า นางนั่นนางนี่ก็ว่าไป หรือบิดาข้าพเจ้า หรือปู่ย่าตายายข้าพเจ้า เจาะจงซื่อลงไปเลยโลด บ่ต้องไปย้านบ่ได้หน้าได้ตา ย้านไทบ้านเขาว่าดอก ไทบ้านบ่ได้ลงนรกนำเจ้าเด้อ หรือว่าลงนำกันทั้งเบิดนั่นแหละ แต่ว่าลงคนละสุด มันลงก่อนลงหลังนะ ผู้ใดบ่คักใจ บ่แจบใจในการทำบุญหาพ่อแม่ มันมีอยู่มื้อเดียวนั่นล่ะ มื้อพิเศษ 15 ค่ำเดือน 7 วันที่มาก็คือว่าอุรัมภณสูตร หรือพระโมคคัลลาดับไฟนรก หรือพระโมคคัลลาช่วยแม่ ช่วยมารดาพ้นนรก 15 ค่ำเดือน 7 เป็นวันจุติจิตของพระพุทธเจ้า พระโพธิสัตว์ ทุกพระองค์ในภัทรกัปนี้ เริ่มต้นจากพระกกุสันโธ โกนาคมนัสสะ กัสสปะ พระโคตมะ แม้นพระศรีอริยะก็ต้องมื้อเดียวกัน เข้าใจบ่ล่ะ มื้อเดียวกัน จั่งซั้นแหละ วันสำคัญในมื้อนั้นเลยเป็นวันของมารดาบิดา เพิ่นเว้าว่ามารดาถึงสามครั้ง ในสามพระสูตร พระสูตรที่ 4 ก็จั่งว่ามารดาบิดา ในเว้าเทื่อเดียว ถ้าเว้าเรื่องพ่อ ถ้าเว้าเรื่องแม่คือเว้าถึงสามเทื่อนะ เฮาเลยว่าลองมื้อนั้นเอา พวกเจ้าบ่ต้องมีหยังมากมายก็ได้ดอก มันก็พ้นได้ทั้งเบิด ผู้อยู่สวรรค์อยู่แล้วก็ได้เพิ่มยิ่งๆ ขึ้นไป ต่อจากชั้นนี้ไปขึ้นชั้นหน้า ผู้อยู่พรหมอยู่แล้วก็ต่อจากนี้ไปขึ้นชั้นหน้า ผู้อยู่นรก กำเนิดเดรัจฉานหยังก็แล้วแต่ ขึ้นสวรรค์เบิด มีมื้อเดียว มื้อนั้นเป็นมื้อพิเศษเด้ ในวันที่จุติจิตของพุทธเจ้า คนตาบอดก็กลายเป็นคนตาดี คนหูหนวกก็กลายเป็นคนหูดี คนหลังคดหลังค่อม คนแคระคนแกร็น กลายเป็นคนปกติทั้งเบิด ง่อยเปี้ยเบี้ย เสียขาปัญญาอ่อน กลายเป็นคนดีเบิด แต่ว่าในมื้อเดียวนั่นแหละ นั่นแหละเลยเป็นมื้อพิเศษ เป็นบุพนิมิต ทั้งหลายว่า ดวงตาของโลกได้เกิดขึ้นแล้ว ความสว่างไสวของโลกได้เกิดขึ้นแล้ว และเป็นบุพนิมิตแบบนั้น คนหลังค่อมก็กลายเป็นหลังตรง คนค่อมนี่ แต่มีมื้อเดียวเท่านั้นเด้ มื้อใหม่ก็เป็นปกติ หมายถึงว่าออกมาใหม่ ผู้เป็นใหม่นี่นะ ผู้หายแล้วก็หายเลยเด้ หูหนวกตาบอดง่อยเปี้ยเสียขาปัญญาอ่อนดีเบิด บ้าใบ้ก็ดีเบิด นั่นคือหมายถึงดวงตาของโลกได้จุติหรือได้กำเนิดขึ้นแล้ว ในท้องของแม่เพิ่นนั่นน่ะ คนที่เป็นแม่พระพุทธเจ้ามันบ่แม่นธรรมดาเด้ ส่ำกันกับเณรพุ้นเด้ ศีลเพิ่น จักบ่ล่ะ หลังจากท้องแล้ว หลังจากท้องแล้วบ่ได้แตะกันอีก แล้วก็ท้องนั้นสิรับเฉพาะพระมหาบุรุษโพธิสัตว์ผู้เดียวเท่านั้นเด้ รับผู้อื่นอีกบ่ได้เด้ จักบ่ล่ะ ท้องคือแม่ใหญ่สิริมหามายานี่แหม แม่สิริมหามายา แม่พระพุทธเจ้าเฮานี่ ท้องนั้นรองรับได้เฉพาะพระมหาสัตว์โพธิสัตว์ผู้เดียวเท่านั้น พุทธเจ้าผู้เดียวเท่านั้น แล้วก็ออกมาได้ 7 มื้อตาย จั่งซั้นแล้ว นั่นแหละ ขนาดพระพุทธเจ้าเฮานี่ไปโปรดเอาพุทธมารดา แม่เพิ่นนั่นน่ะ ก็ใช้อภิธรรมเจ็ดพุ้นเด้ โปรดเอา อภิธรรมเจ็ด มนุษย์ฟังบ่รู้เรื่องปานใดเด้ จักบ่นี่ บ่ได้เทศน์ในโลกมนุษย์เด้อ เพิ่นเทศน์อยู่ดาวดึงส์พุ้น เทศน์อยู่ 3 นาทีกับ 36 วินาที แต่ว่าเป็น 3 เดือนมนุษย์แล้ว นั่นแหละ เทศน์อยู่ประมาณนั้นแหละ จบบทนี้ พระอภิธรรมสังคินี บรรลุธรรมเท่านี้ บรรลุเท่านี้ อันนี้เท่านี้ เท่านี้ ไล่ไป จนว่าบทที่ 7 มหาสติปัฏฐานะเนี่ย แล้วก็บรรลุธรรมหาประมาณบ่ได้ก็ว่าไป คุณดี คุณค่า นั่นแหละ ผู้ใดบ่มั่นใจบ่นั่น เคยทำบุญทำทานหาพ่อหาแม่มาแล้ว แต่ว่าบ่มั่นใจในการกระทำของตนเอง ในวัน 15 ค่ำเดือน 7 ก็มาทำอยู่นี่ นั่นแหละ เลาะเข้าโกเจ้าของได้บาดนี้ บอกพร้อมเด้ คนจะบ่สงสัยเนาะ บ่มีผู้ใดพาเฮ็ดเด้ มีแต่เฮานี่เด้ มีแต่เฮานี่แหละ ในตอนนี้ ในโลกเดี๋ยวนี้ นั่นแหละ ก็เฮ็ดตามมันของเก่าเพิ่นนั่นแหละ มันเลยลามมาฮอดพี้เนาะ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ภะคะวา อะตะทารัง อะตะทารัง ตุมหากัง ตุมหากัง ปริจจชามิ ปริจจชามิ ข้าแต่องค์สมเด็จ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขอมอบกายถวายชีวิต ขอมอบกายถวายชีวิต แด่องค์สมเด็จ แด่องค์สมเด็จ พระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม